ยมนักสำเร็จก็คลั่งมาแทนเป็นนั่งทอดไงหยิบเลยจะให้ไปลืมเชียร์มอจอมดอกเชอร์มือไม้โอ้สบายแทนกันน้องเป็นยมมือแต่บัดนั่งร้องน้องคือยมนักดาวบองพอทอยมคลั่งมาแทนจะสายอะไรดอกเป็นลีได้ยังไปขณีน่าตรันตรายจงเอาไปลีเบอร์ตรอกก็จะวิหูไปรอตึกหายเงินสู้มูลนักเนี่ยตั้งนานวิดีโอชีวิตอยู่ในชีฟแฟมชีวิตความเหลือต่อคนนี้ยิ่งมาเยี่ยบันทาวิดีโองานนี้คล้ายเข้าไปรอดองไปโปรธาเรียกชันรอดองแต่บอสจริงไหมไหมแต่กระดาษให้เรียกชันแต่บอสจริงบอสเก่งสิแต่ตอนนี้คือเรียกชันแต่บอสจริงแต่บอสผู้ยอมเพิ่มคนไหนทิ้งคนไหนทอดคนไหนไอ้คนไหนจังอ๋อการพิจารณาปีปอนดับบุญท้ายก็พิมีนันุสาวรีชีเรชไรฟังเหมือนเต้นในเครื่องบัตรจริงมวยนั้นบอสในเติมมาสไหมยิ่งรู้จุดใจสับแฝงถึงไหนยังไม่ได้หมดตามกับไลน์ตามพลังในมวยในมวยจังแต่ด้วยจิตการลดกันดูซาวรีได้จังไงยิ่งเรียกชนได้ไงก็บอกองค์ละได้เป็นตัวมันเคยก็แย่เคยในออกเนเตอร์บทเมียนี่ในคลองชาแนลโคสเดอร์ซิโยลิงในดิสซิชันได้จังไปแช่บางปอนท่าชาแนลนี่คือหลายนี่คือถ่ายบานโคสบ้านได้ก็บุกไปอัดบานเตะบาดนี่บางปอนคือเจชาแนลทำไมบอกครองปูยมนั่นคือโคสเดอร์ซิโยออฟฟิเชียลบางปอนตอนนี้อาจโจเมอร์ในดิสคริปชันคลองยูทูบนั่นคือเคยยัยลิงยิ่งดันในคลองหอมนั่นคือโคสเดอร์ซิโยsubscribe ទេហើយគឺជាឆានែលថ្មីដែលពួកខ្ញុំបង្កើតក៏មានបទចម្រៀងខ្លួនឯងចេញជាផ្លូវការដែរគាត់តែមានបទចម្រៀង MV ឬ cover ឬអីតែប៉ុណ្្នឹងឯងហើយបន្ទាប់មកឥឡូវនេះ covid ផងឲ្យផងហើយក៏រវល់ការងារក្រៅច្រើនផងក៏អត់ទៅមានពេលវេលាច្រើនផ្ដោតទៅលើចម្រៀងធ្វើ playlist ហ្នឹងដែរហើយណាមួយគឺយើងអត់បាននៅជាមួយគ្នាយើងនៅផ្សេងផ្សេងពីគ្នាអញ្ចឹងណាតែនឹងព្យាយាមព្រោះអីក៏មានការលើកទឹកចិត្តពី key fan របស់គ្នានៅក្នុង comment ក្នុងអីក៏បានយល់ថាបងឯងកាលណាចេញបទចម្រៀងមួយខ្លួនឯងដែរអញ្ចឹងណាអញ្ចឹងក៏មានចិត្តកត់ថាំងចង់ធ្វើបទចម្រៀងដែរតែមិនដឹងថាវាមិនឯងពួកយើងមិនអ្នកចេះមិនអ្នកជំនាញទេយើងសុទ្ធតែអ្នករៀនចិត្តឆ្លាញ់ចង់ធ្វើអត់ចេះក៏ដោយរៀនបណ្ដាធ្វើបណ្ដាជាប់នំទៀតជា channel ថ្មីរបស់ក្រុមពួកខ្ញុំបងប្អូនអាចចូលទៅគាំទ្រក៏ដូចជាចុច subscribe អ្នកមួយផងទៅប៉ុន្តែឥឡូវយើងចូលមកស្ដាប់បទចម្រៀងនេះវិញបាទមើល MV ដែលទៅ MV នេះគឺធ្វើខ្លួនឯងទាំងអស់ហ្មងសេប្រូមេឡូឌីធ្វើ playing record studio អីខ្លួនឯងទាំងអស់ហើយថតវីដេអូកាត់តវីដេអូក៏ខ្លួនឯងទៅ editing គឺខ្លួនឯងអត់មានជួលគេមានអីទេដល់យើងថាមិនឯងបន្តយ៉ាង Hunterเอ้ไอ้ดอลอ่ะเอ้ครบตา reaction บอดเกไปมา reaction บอดลืนไอ้นี่เลือกที่1นี่ดังนี่มีอารมณ์เหมือนดังปึ้งๆลืนไอ้นี่ปาตุโอเคว่ะบ่าแนะนําบ่าวๆบ่าวติ๊กบ่านี่คือชื่อบ้องทอบ่าខ្ញុំบ่าគាត់ឈ្មោះ Lee Smith ហើយគាត់គឺជា manager leader បាទគាត់ជាអ្នកដែល arrange គ្រប់យ៉ាងមាន studio គាត់អ្នកមាន computer គាត់ជាអ្នករៀប studio របស់គាត់ឆ្លាញ់តន្ត្រីនិយាយទៅមានបេះដូងដូចគ្នាឆ្លាញ់តន្ត្រីឆ្លាញ់ការថតហើយពួកខ្ញុំក៏បានស្គាល់គ្នាជាមួយគ្នានឹងមកក៏ដាក់ឈ្មោះក្រុមថាក្រុម Young Hunter បាទគាត់បង្កើតធ្វើ playing ហើយបងម្នាក់នេះឈ្មោះ His Dog គាត់បង្កើតខាងសរសេរ parole ហើយនិង melody ខ្ញុំអន់គេខ្ញុំតែមានដងច្រើនទេគាត់ថាជួយរំ melody ខ្លះខ្លះហើយជួយសម្រួល parole វិភាសាមួយដងអញ្ចឹងណាបងយើងមិនធ្វើតែតែឯងតែឯងទេពេលយើងបានឯងមួយមកយើងវិភាសាមួយគ្នាយើងធ្វើមួយគ្នាមួយនឹងសម្រាប់ដងតាពីអ្នកគាត់ទេយ៉ាង Hunter ហ្នឹងបន្តែបន្ទាប់ពីខ្ញុំបានស្គាល់គាត់ដែរទៅគាត់ក៏ហៅខ្ញុំចូលជាមួយបាន3នាក់ទៅវាមានរឿងរ៉ាវនៅខាងក្រោយហ្នឹងច្រើនអញ្ចឹងទៅបានប្រហែលជានិយាយច្រើនតិចឯងវីដេអូនេះក៏សូមអធិស្ឋានបងប្អូនអស់គ្នាទុកជាមុនចូលទួជ័យអមអូបាទទួស្អីយករបស់អនុសាវរីយ៍រវាង2នាក់បែកគ្នាទៅច្រើនឆ្នាំមានហេតុផលមួយចំនួនដែលធ្វើឲ្យពួកគេមិនអាចបន្តទៅមុខទៀតបានយ៉ាអង្គុយសុំសុំនៅក្នុងមន្ទប់ត្រាប់តែនៅក្នុងជីវ៉ាអេគាត់ស្រហោចេញមកព្រោះតែបងនៅមនុស្សាចាប់គេដំបងនៅយើងទាំងពីរបានចាប់តែសោះស្នេហាប៉ុន្តែពេលនេះស្នេហាពួកយើងក៏គឺស្អីស្អាតអត់ឡើយក្មួយនឹងក្រោមគឺស្អីត្រូវជាប្អូនរបស់បងមេតនឹងយើងថតទៅអីគ្នាឯងទាំងអស់ហ្មងឈានដល់ផ្លូវបំបាយអូនថាស្នេហាពូយើងមិនអាចបន្តទៅទៀតបាននោះទេយើងរោទិញអាស្មុកនេះគេអត់បានទៅទិញអាផ្សាយនឹងផៅទៅផៅផ្សាយនៅក្នុងផ្សារបន្លងនឹងប្រកប500យកមកដុតម៉ែស្អុយគិតស្អុយស្អុយមិនសែឡើងជាប់ខ្លួនហ្មងអូនថាស្នេហាពូយើងមិនអាចចុះសុំក្នុងដូចស្នេហាគេអូនថាស្នេហាមួយនេះបានមិនសល់ឲ្យបងស្រីនៅខាងចាំនឹងស្នាមរបួសដែលធ្វើឲ្យយើងជាលោកស្រីក្នុងអារម្មណ៍មកពេលនេះក៏មិនខុសពីរូបអូនពេលនេះបេះដូងពួកយើងទាំងពីរកំពុងតែជិះចាប់សិនសោះពេលនេះពួកយើងកំពុងតែរស់នៅឯកាមិនដឹងរស់នៅក្នុងភាពជួយចាំបើសាប់តែថមមិនសិនគេមានសាប់តែថមសោះហ្នឹងឯងរហូតដល់ពេលណាបាទនេះគឺជាបងប្រុសធម៌របស់ខ្ញុំគឺគាត់ឈ្មោះលីសមេតអូយនៅពេលដែលមើលចឹងទៅគឺពិតជាអ្នកគ្រប់យ៉ាងអំពីគាត់ខ្លាំងមែនតើប៉ុន្តែរហូតមកដល់ឥឡូវនេះគឺគាត់ឡើងនៅទីនេះជាមួយពួកខ្ញុំទៀតហើយគឺ
มันซอตกในแต่ชั่วโมงโพสเดอร์สิ่งเดียวนั่นเองคือชั่วโมงแต่กดสลังยิงเกย์ในคอนโทรลมวยนั้นกุญยงก็ได้ซาชั่วโมงนั้นต่อมาละโฮดคือกดบันเลียจะลบอยากไปมาชั่งน้ำเชียงไงต่างปีคายใบชั่งน้ำปีฟอนมาไพ่ได้จากแต่กดจุกหัวทนะลงตับตัวใบจีบกอดจะเจนเตอร์ปันไตสนาไตบักกอดเอาไว้ไว้ได้กอดสลังคือพวกน้องได้จีบบงโอนคอนที่คือได้สะสมก็มีสิโยโคเซเดสิโยนั้นโคเซเดนั้นคือเบียดเบียนอัตนาเยติปันไตจีบมือมวยได้กอดท่ากอดสลังตั้งไปยุ้ยยังก็พวกน้องสมัยท่าด่างจังใส่โคเซเดบ่บ่แผลมันไม่ได้ท่ามาตรวจเช็คมันนั้นเบียดเบียนอัตนาเยติปันไตจีบมือมวยได้กอดสลังคลางเหมือนเต้ตัวกอดตะมูลท่าไอ้ก็กอดดังไหนท่าแบบกอดสลังHere's love. มันจองเตรียมที่ไว้พี่รู้ออนไลน์แต่กรุ๊ปเวลีทัวร์อ้อยบงกัดบงกัดบงกัดมีเป็นสไตล์แต่สไตล์ออนไลน์เราไปเวลีได้เยอะไปคนนี้น่าตรันตรายจองอ้อยเวลีเบอร์ตรอลก็จะวิ่งหูไปรอตื่นหายยังน่าผู้ยังเพื่อแบบนี้ก็วิ่งตรงตรึงได้ผมเงียบตู้ชียังน่าจองคลายผู้ยังก็เติร์ดใจใจเพลิดเพลินการต้องอยู่ตอนแจ้งบางลาเนี่ยนะการต้องไกลนะเนี่ยกลายนั่งไม่ในบางลานเนี่ยมันได้พอแล้วชกไปมันเทยนะจบเรือลานเนี่ยนะโอ้ปืมจอยแย่ยังนาปูยังเธอแบบนี้โควิดเตรมเธอได้ปุ่มเงี้ยตู้ชี้ยังนาช่องกลายปูยังก็เตยแต่ใจเคลื่อนเนี่ยโดยสาแต่ออฟได้สโลลันหนึ่งอ้ออารมณ์ชีมุ่ยเนี่ยตัวทั่วอ้อยังจะเริ่มบางการน้องคือเฮียสต็อกก่อนในสิงห์ก็จังคือเยี่ยมีนเปย์แบบเลี้ยเชิญออกซิเจนพิซซ่าไปเช็คไอ้เหมือนเนี่ยจังนะแต่เลยคือก่อนในสิงห์ก็อะไรมีนปนได้จังเห็นระเบิดเชิญจังเต้ให้กลมใส่เห็นหายก่อนอยากไปได้สิแม่ย้อมยังว่าดังใหญ่มาเจอเด็กไปบ้านสิมีนคนนั้นจังเห็นตัวส้มตุ่มน้องโป้ไปบ้องโอนออกเนี่ยเยอะเคยอย่างนะคำมันกับของพ่องผู้กาฉีงมาย้อมปีตะโบงนั่งไม่ได้ให้จับผู้กาแรปบอกบองคำมันแบบพ่องเธอไปให้เล่นจังสังกำหนึ่งเนื้อชื่อจับมือโรยเปกเลยโปรซาชื่อชื่อเปเวนดอกครูนสำหรับโปรซาชื่อเจนใส่ทากรูนไอชื่อกระไรกระไรสู้ได้เจนยืนครูนรู้แต่ยังอ่อนอีใสจังกรอดมีด้วยกระปี้มันจับตายอัดนายอัดเลยยอมนับสำเร็จก็คลั่งมันแตนลองเลยดิสักปลื้มมีเจ้าเมาพลองเลยนั่งยิ้มสลายยิงเกย์อยู่แม่เป็นนั่งทอดไงหยิบเลยจู่ให้ปลื้มมีเจ้าเมาจอมดอกเชอร์มือไม้ยาตรอนมาเย็ดตรอนตรอนทอดล่างเชิญไปด่าด่ามาเย็ดคือช่องเลยแต่ช่องจังให้มันมาคอมพลีทบ้านโอเคตาឥឡូវខ្ញុំបញ្ជាក់ប្រាប់បងប្អូនបន្តិចព្រោះមានអ្នកមើល MV នឹងច្រើនតែគាត់យល់ថា MV នឹងនិយាយពីអីมันអាចបន្តហើយមានប្រាប់ពីមូលហេតុដែលបែកបាក់គ្នាទៀតសាច់រឿងមួយនេះដែលបងដងគាត់សរសេរនឹងពិតដំបូងខ្ញុំក៏បញ្ជាក់ឲ្យគាត់ដែរបងយើងអត់មានបញ្ជាក់ទៅគេថាមូលហេតុអីมันយើងបែកគ្នាវាអត់មានអីច្បាស់លាស់ក្នុងហ្នឹងណាមើលទៅសពេច7យកគាត់ក៏ដល់យបងវិញថាយើងកុំធ្វើបាក់បាក់ពេកយើងធ្វើឲ្យគេគិតខ្លួនឯងខ្លះពេលខ្លះរឿងស្នេហាយើងអាចស្វែងយល់ដល់ទេវាជ្រាលជ្រៅខ្លាំងណាស់នៅក្នុងហ្នឹងការរឿងមួយបែកគ្នាគឺសុទ្ធតែមានមូលហេតុផ្សេងផ្សេងផ្សេងពីគ្នាគូខ្លះបែកគ្នាដោយសារមូលហេតុនេះមូលហេតុនេះគឺវាអាចដូចគ្នាអញ្ចឹងបានគ្រាន់តែបញ្ជាក់ខ្លងដំបូងគឺទូស្រីយករបស់មួយដែលជារបស់តំណាងឲ្យអនុស្សាវរីយ៍ដែលទូប្រុសឲ្យទូស្រីហ្នឹងយកមកយកមកប្រគល់ឲ្យទូប្រុសវិញហើយទូប្រុសទទួលយកឲ្យត្រាក់ទឹកមុខចុះសែតបាទអាហ្នឹងប្លង់បច្ចុប្បន្នបាទបន្ទាប់ពីហ្នឹងមកគឺសុទ្ធតែជាប្លង់សម័យសម័យទាំងអស់សម័យសម័យអំពីអនុស្សាវរីយ៍ល្អល្អដែលមានមួយគ្នាទៅដើរលេងមួយគ្នាស្ដាប់ចម្រៀងត្រៃមួយគ្នាដើរលេងថតរូបត្រៃលេងសុទ្ធតែជាអនុស្សាវរីយ៍ល្អល្អទាំងអស់ជាការសម័យសម័យឯងបណ្ដាតាមពិតទៅគឺពីអ្នកហ្នឹងបានបែកគ្នារួចហើយគាត់តែយើងខ្វះមួយខ្វះប្លង់ដែលទូប្រុសឬមួយក៏ទូស្រីដែលគាត់លេងទៅមុខរវាងសម័យសម័យឯងចឹងណាគឺយើងអត់មានអាហ្នឹងតែតាមបត់ហ្នឹងគឺចេញសុទ្ធតែឈុតស្វីតស្វីតស៊ីស៊ីមួយគ្នាទាំងអស់ចង់ថាម៉េចអត់បត់បែកគ្នាឈឺចាប់សោះទូស្វីតរហូតចឹងតែនេះគឺជាមូលហេតុបាទយើងចង់ធ្វើឲ្យអ្នកមើលគិតខ្លួនឯងហើយមិនអាចបន្តហ្នឹងយើងក៏អត់មានជាក់ប្រាប់មូលហេតុថាក្នុងហ្នឹងមិនអាចបន្តបានហ្នឹងគឺរឿងអីដែរគឺអាស្រ័យទៅលើរឿងស្នេហារឿងរៀងខ្លួនរបស់អ្នកមើលហ្នឹងអ្នកខ្លះគាត់មិនអាចបន្តដោយសារតែទូស្រីរោរឿងរោរឿងម៉ារោរឿងរោរឿងម៉ោង24ម៉ោងពីព្រឹកដល់ល្ងាចអីក៏រោរឿងអ្នកខ្លះទៅមិនអាចបន្តដោយសារតែខាប្រុសហ្នឹងគឺមិនចេះផ្អែមល្ហែមមិនចេះយល់ចិត្តពីមនុស្សស្រីមិនចេះយល់ថាខាងសង្សារចង់បានអីយ៉ា Woo!
credit credit កាន់ក្រេឌីតស៊ីនកាន់កប់សេរីហ្មងនិយាយមែនប្លែកខុសពីគេហ្មងបងយ៉ាងអូសบายតែថែមកាន់ហ្នឹងSponsor The Green Cake โอ้สบายสบายกำลังเอาไปนั่งบายจับบายนั่นไงบางสิ่งที่บางพวกคนต้องเอาคืนจังโจมมือบอทที่มีมือนี้อาโจมมือโจมมาสตาร์บานลิงใน description ให้ไปแจ้งน้องเทียดถ้าชนะมือนี้คือถือบางโค้ชไฮให้ชนะทำไมได้พวกยมตบปากกานี่คือมีชูท่าเนี่ยโค้ชเดอร์ออฟฟิเชียลได้มีลิงใน description โดยคืนบาร์ประตูปีมือบอทที่มีมือบอทมันนี่ไฮคือทัวร์ยมนักตลอดอนุติกาคลังเหมือนเต้นเปย์เวลินุคือจะเปย์เวลินได้สบายสบายคลังเหมือนเต้นจุ่มอยู่บนบองโอนได้อัพทรอปสกอร์คนี้ไปมดเลยแต่ในเปย์ดับบันชุบคนี้ในเปย์ดับบันสกอร์คนี้คือมีอารมณ์ท่ายังมีไปโดนสมุยสลังกาทอดสลังกาเทือจุ่มเรียงสลังสลับไฟใช่ไหมสลังดึกคนี้ให้เพื่อยังเทือจุ่มคนี้คือสบายสบายขนาดเหมือนเต็นยังอันไอ้เปิดเปย์ไปเลี้ยตลอดตลอดในการรันบ้านเลยแต่ในยังอันนักดอวียังอันมือเล็กวีถ้ายังอันสบายจัดบ้านแต่ในบ่ไอ้เปิดตัวนี้คือมันไอ้บ้านในเปย์ไปเลี้ยวิดาตัวมุกมีอันไอ้ยาหลับกลายบ้านเลยเปย์ยังมือตะบันน้องน้องคือยังนักดอบองพอทอยังคลนักดอลเบียบใหญ่บางคนนักดอลเบียบเฉียงก้อนนักดับไปเด็กก้อนเพื่อเพลงนักดับไปเด็กก้อนเพื่อเฮซ่าถึงมวยผู้ยิงก็คือจีบองปรองมันเนี่ยได้หล่อคือจีลีดเดอร์ทีมมันเนี่ยได้หล่อไอ้ก้อนอัดเมียนโยแต่เช็ดตัวไอ้ก้อนอัดเมียนเธอไอ้มวยสมัยตะครุนไอ้ต่อมองไอ้คือนักไอ้มวยเรื่องไอ้มวยก็ก้อนไทยแต่แบบเฮซ่าของพวกยมเนี่ยนี่คือจีเอาไว้ในยมกรุ๊ปก้อนหลังมันแทนให้ก้อนคือจีมันดูหล่อมันเนี่ยหล่อหล่อคลังมันแทนสำหรับทางมันในกลุ่มนี้แต่ก้อนก้อนคือตั้งแต่ยัยโดยคือทั้งอ๋อถ้าก็คือจริงมันดูล้อมันดูสโลตโบดจังหวะนู้นทราบเรื่องทั้งอ๋อนั้นที่สบายดูเรื่องทั้งอ๋อนั้นเบี้ยในขนมใบดงในขนมจัดในขนมคู่กบาลเป็นแบบนั้นยังอาจจะเมื่อนู้นทราบเรื่องจ้าๆที่มีแต่เป็นนางเองวิดีโอนี้จะยิงไฟนี่ยังยิ่งใหญ่ก็เฉินนายจังสมโตบุญโอนในอันนี้ให้ก็คนเสียบุญโอนแต่เสนาตามไปตามไปหดอจอบให้เนี่ยเอาไปเลยจอบกับเพื่อนกับมันในยามดังพ้องให้ก็สนมปอยบุญโอนในอันนี้โจทย์ตัวความตัวชนะทำไมเอาพวกยมพ้องมาโจทย์ตัวสับกลายเนี่ยมวยเต้ดำใบดองหลังจัดให้พายจับพวกยมนั่งจีจิ้มเช่นแบบที่มีคนเองตามเลยตัวเพียบได้เธอบ้านมันดมเปิงถามบ้านหล่อนานๆดิปุ่ยมันจะเนี่ยใช่ไหมเนี่ยจะเนี่ยจำเนียงตีบรรดาการสลายที่มันจะเป็นนังเต้จุกคนหนึ่งไปต่อไงสายเตี๋ยวเอาคนชันบ๊ายบาย